อิ๋วก็ขอฝากเนื้อฝากตัวแหน่เด้อค่ะ เคยเฮ็ดคลิปแบบนี้ลงหน้าเฟซจักเทื่อ สิเป็นคลิปแรกเลยค่ะของอิ๋ว มื้อนี้หลังเลิกงานก็ได้ไปหอบเอาพัสดุอยู่หน้าหอมาค่ะ คืออิ๋วอยากจะบอกว่าพัสดุนี่มาทุกมื้อค่ะ มามื้อละห้า หก เจ็ดกล่องแบบนี้เลย ช่วงนี้ก็สิมาหลายเป็นพิเศษค่ะ เพราะว่าสั่งของมาให้ลูกชายเฮาสิกลับบ้าน ก็เลยได้สั่งเสื้อผ้า สั่งของเล่นของใช้ไปให้เพิ่น มีไผเป็นคือกันบ่คะ เฮ็ดงานอยู่กรุงเทพฯ ลูกก็เอาไว้ให้พ่อให้แม่เลี้ยงให้ อยู่ต่างจังหวัดอยู่กับตากับยาย ถามว่าบ่คิดฮอดบ่ อยากจะบอกเลยค่ะว่าคิดฮอดแฮงๆ แต่ก็สิเฮ็ดจั่งใดได้เนาะค่ะ ถ้าเฮาเอามาเลี้ยงเอง เฮาก็บ่เป็นอันเฮ็ดการเฮ็ดงาน พ่อแม่หลายๆ คนที่ตกอยู่ในสถานการณ์เดียวกันกับอิ๋วก็คงสิเข้าใจค่ะ แต่ก็นั่นแหละค่ะ เฮาก็หาเงินแล้วก็พยายามกลับไปหาเขาให้ดูๆ เอา นี่ของลูกชายสั่งมาส่วนมากก็สิมีแต่เสื้อผ้ากับของเล่นค่ะ พวกของกินของใช้ก็คือสิส่งกลับบ้านไปแล้วส่วนหนึ่ง นี่อิหยังน้อนี่ พ่อเพิ่นซื้อให้ สิเล่นเป็นบ่น้อลูกชาย รองเท้าก็มี บัดนี้พ่อเพิ่นลักซื้อรองเท้าให้ลูก ป๊าด ปานวัยรุ่นว่ะ เด็กน้อยซุมื้อนี้มันดีเนาะค่ะ อยากได้หยังก็สั่งเอา สมัยอิ๋วเป็นเด็กน้อยเสื้อผ้างามๆ นี่บ่ได้ใส่ดอกค่ะ แม่บอกว่าไว้ถ้าใส่เอาบุญว่าซั่น นั่นก็คือว่าอยู่บ้านต้องมีบุญมีงานมีแห่จ้ะ จั่งสิได้ใส่เสื้อผ้าใหม่ๆ งามๆ กว่าสิได้ใส่ก็พุ้นละจ้ะ จนเสื้อผ้าเก่าเสื้อผ้าหมองเบิด อันนี้มันก็สมัยใหม่แล้วเด้อ บัดนี้เสื้อผ้าใหม่ๆ ซื้อให้ก็ใส่ให้หลานโลดเด้อ เฮาก็พอมีกำลังซื้อเนาะค่ะ เฮาก็หาได้อยู่ มันบ่คือสมัยตะกี้มันอึดมันอยาก อิ๋วอยากจะบอกว่าเสื้อผ้าเด็กน้อยร้านนี้เนื้อผ้าดีดีเด้อค่ะ เนื้อผ้านุ่มใส่สบาย รอบนี้อิ๋วก็กดซื้อมาเลยสี่ห้าชุด เพราะว่าร้านนี้อิ๋วเคยซื้อไปเทื่อนึงแล้วค่ะ อิ๋วมักเนื้อผ้า เอ้า บัดนี้ไผอยากได้ให้ลูกให้หลานก็ไปกดสั่งเอาเด้อ